พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ บ่ว่าชาวลาว ชาวไทย หรือว่า FC ที่อยู่ต่างประเทศเนาะพี่น้องเนาะ แต่ว่าส่วนมากก็ FC อยู่ต่างประเทศบ่มีเนาะพี่น้องเนาะ ถ้ามีก็เม้นมาบอกหน่อยเด้อพี่น้องเด้อ ว่ามี FC อยู่ต่างประเทศอยู่บ่เนาะ บ่าวภูมินี่เนาะพี่น้องเนาะ สำหรับแนวทางมื้อนี้เนาะ สำหรับฮานอยเนาะ เด่นสามตัวมาหนึ่งตัวเนาะครับเนาะ งวดวันที่ 30 เนาะ มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับแนวทางฮานอยเฮามื้อนี้เนาะ ว่าจะปังอยู่บ่พี่น้อง น้อยพิเศษเนาะ สำหรับน้อยพิเศษออกข้างบนเนาะ ข้างบนออก 414 เด้อพี่น้อง ข้างล่างออก 08 เนาะ น้อยพิเศษ สำหรับน้อยพิเศษก็ปังอยู่พี่น้องเนาะ เข้าที่ตัวกลับเนาะ ใน 0880 เนาะ มาเบิ่งน้อยปกบัดนี้ น้อยปก 391 กับ 41 391 บ่มีเนาะครับเนาะ ให้ 61 มันออก 91 41 ก็บ่มีเนาะพี่น้องเนาะ สำหรับน้อยปกบ่มาเนาะพี่น้องเนาะ มาน้อยวี ข้างบนออกเนาะ สำหรับน้อยวี 007 ข้างล่าง 82 สำหรับน้อยวีก็เข้า 0770 เนาะนี่ ก็ถือว่าปังเนาะพี่น้องเนาะ มาน้อยพิเศษกับน้อยวีเนาะ 88 นี่ก็มาอยู่พี่น้อง 82 เนาะ แต่ว่าไปฮอดแต่ 81 เนาะพี่น้องเนาะ ก็ถือว่าปังอยู่เนาะพี่น้องเนาะ นี่ 284 864 เนาะ แต่ว่าบ่ได้ตัดให้เนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ ไปตามกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 31 เด้อพี่น้องเด้อ สำหรับแนวทางหวยฮานอยเฮาเนาะ ก็ตามกันต่อเลยนะครับเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าสองน้อยเนาะ เข้าสองน้อย น้อยพีกับไอ้น้อยพิเศษเนาะพี่น้อง ก็ตามกันต่อเลยเนาะ งวดวันที่ 31 สิ้นปีพอดีเด้อพี่น้องเด้อ บาดนี้ สำหรับงวดสิ้นปีเนาะ บ่น่าหยุดเนาะ นกหวยฮานอยเนาะพี่น้องเนาะ เพราะว่าประเทศเวียดนามเขาอาจสิบ่หยุดดอกพี่น้อง ก็ให้ทางฮานอยเนาะ ก็สามน้อยคือเก่าเด้อครับเด้อ นี่ ก็ให้เด่นสามตัวคือเก่าเนาะ เด่นสามตัวมาหนึ่งตัวคือเก่านะครับเนาะ เด่นสามตัวก็มาหนึ่งตัวคือเก่าเด้อพี่น้องเด้อ สำหรับฮานอยเฮาเนาะ สำหรับตัวเด่น มันคือสิมาเด็ดๆ เรียงกันปานนี้แท้พี่น้อง มาเบิ่งนำกันเนาะ เด่นนี่ หนึ่ง สอง สาม เด่น หนึ่ง สอง สาม พี่น้อง แต่ว่าเด่นให้เด่นไปที่สองกับสามเนาะ หนึ่งคือตัวรองนะครับเนาะ นี่ ก็มาจับสองก่อนเนาะ จับตัวเด่นก่อนพี่น้อง จับตัวเด่นก่อนเนาะครับเนาะ 24 25 26 34 35 36 14 15 16 แล้วก็ 12 13 23 นี่คือชุดกันเด้อพี่น้องเด้อ บ่าวย้ำมันมาคู่กันเนาะ สำหรับเด่นให้เด่นสองกับสาม นี่เนาะ ย้ำมันมาคู่กันพี่น้อง นี่ตัวเด่นย้ำมันมาจับคอกันมาเนาะพี่น้องเนาะ อันนี้คือชุดกันไว้เด้อครับเด้อ นี่ กันไว้สามคู่เนาะ 12 13 แล้วก็ 23 เนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางนะครับเด้อ สำหรับหวยฮานอยนะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ ระวังเนาะ 9 กับ 6 ตัวเดียวกันเนาะพี่น้องเนาะ นี่ นะ นี่ก็เป็นเพียงแนวทางนะครับเด้อ สำหรับคลิปนี้เนาะ ก็ฝากพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ ช่วยกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ